ও করিম চাচা, ও করিম চাচা। হ্যালো। কানো বা? বাথরুমো। বাথরুম কুনবায়? ও বেটা, আমি আগে আই। কি হইছে, ও ব্লো? উড়াল হইছে না। সামনে বাথরুম। দেখা যায় না। আমার বাচ্চা বাথরুমো তুই দেখতে পারছিস। কুনবায় তুমি? ও করিম চাচা। করিম চাচা। এই রে, এই গোলামর বাচ্চা, তোর লাগি হাগিতাম পারলাম না। ইস, গম করে রে গো। ইটা কিতা হইছে? ইটা কিতা রে? ইবা কিতা বেটা, ভাই, ডাকি তো কিতা লাগি। ইয়াল্লা। এই রে, গোলামর গন্ধ রে গোলাম বাবা রে। ও ভাই, উনি তো তোমার মাছ আছে। যে গন্ধ। তুমি ইনো কিতা করছো? বাথরুমো গেছলাম। তো আমার, মানে, হউর বানাইতাম নি, আমার তো রুচি। কিতা হইতে হট করে বড় দিন মারে? মানে, হউর বানাইতাম নি, আমার তো মনে তুই বানাইতে গিয়া, তোরে হেগে হইছে বানাইতে? আমারে তো হউর বানাইয়া। ও, হুনো। বিপদ। সরি। করিম চাচা, তোমার ফুরিরে না, আমি বেলো ভাই। পাও জুতা ধরে নি, ফাড়া জুতা, ওখান থেকে আসি লাইমু। আমার ইয়া তো আল্লাহ, জুতাই সিলাই কথা। এখন কথা হইলে গিয়া, নমরুদর বাচ্চা। সিলাই করে করা যাবে নি জুতা। হানো মাতি রে? না, সরি, তোমার ফুরিয়ে না মরে ভালোবাসে, ভালোবাসে। ভালোবাসে? ভালোবাসে, এগুলো আচ্ছা, বাসে। হুনো, হুনো। তোমার ফুরিয়ে যদি মরে ভালোবাসে, আমি যদি তোমার ফুরিয়ে ভালোবাসি, তে ইটার অর্থ কিতা? অর্থ হইলে তোমার কান চট্টি দুইটা দিম দিম করে খেয়েছিতাম। শ্বশুর আব্বা। গর্দনার ধরে বার হইতাম। শ্বশুর আব্বা, ইটা কিতা হইলো তুমি? সেগু তো শ্বশুর। আব্বা। তোর মতো বুতলর ফুয়াটা আমি ফুরি বিয়া দিমু নি রে। আমি কোটিপতি। কথা হইলে আব্বা। আব্বা কিতা? ওই, আব্বা কিতা মারাস? আব্বা কিতা মারাস? তুই খা। লড়ে খালি আব্বা। একশো গর্দনা দুনিয়ায় লড়ে, আর 100 দিলে জায়গা থাকবে নি। ও দো, বিয়াদব, বিয়াদব খানো হাত দিছে। তোরে মনে হয়। আব্বা, শ্বশুর আব্বা, কথা হইলো তোমার ফুরিরে না আমার যে পছন্দ হইছে। তোর পছন্দ হইছে? আরে চামেলি। আমার দাদা ভাই, হবা থাইস না, থাইস না, হবা থাইস না, চল। আতিগুলো তো ডালাইলা। চল ভাই, তুমি চল, ইটা ডালাই নি, ইটা কাজটা লাগাইলা। ও চামেলি। আবো চিল্লায়, হবা ইবা থাইস, আমার বাসা বাড়ি বা থাইস না। তোমার বাপে আমারে মারে। গর্দনা ফাড়িলি। তোমার ফুরিরে আমার টাইম দিলে না। কিতা লাগি? গত সপ্তাহ বিয়া গো কে ভাঙছে। Sorry, sorry. উদালোর বাচ্চা, ও তো বিলা হাসামাত মারিছে। উল্টা হাইয়ার নারে নমরুদর বাচ্চা, তোর আজকে উড়ি নিতাম ফালাইয়া। কিতা উল্টা? আমি বল নি। ফুটবল নি আমার উল্টা। মনে কর বল তুই আজকে তুই আমার লাগি বল হইছ, লাত্তি দিবি। গত সপ্তাহ কিতা হইছে জানো নি? আমি মাইকিং করছি আস্তা এলাকাত। মাইকিং করিয়া কইছি তোমার ফুরির লগে সম্মানিত এলাকাবাসী। এই, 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 আস্তে কও, আস্তে কও, আমার মান সম্মান সব করিম চাচার ফুরি। মান সম্মান খাইবে, আস্তে কও, আস্তে কও, গাঁওর মাঝে হুনবো। বাবা, বাবা, আস্তে কও, আস্তে কও। যাই কি, ই ডালাই রাত, ইয়াল্লা, হালুল তুলিছে। বাবা, ও চামেলি। আবার? সরি। যাই কি আমি, হ্যাঁ? যা বাবা, যা। সম্মানিত এলাকা। বাবা, লাগলে ফুরি বিয়া এগুনা দুগু দিমু, তো তুই গাঁওত মাইকিং করিস না, আমার মান সম্মান খাইস না, বাবা, তোর আল্লাহর দুই চোখে লাগি। গুলামর গুলাম খান ওর আইছে। আমার বাথরুমো আমার আগে তুই আইছে না বিয়া করো। আইস তুই, তোরে বিয়া করাই বালা করি। তোর বাপর নাম বলতে পারো, আমি গুলামর গুলাম খান আইস। কিতা হইছে রে বাবা? কিতা হইছে? তুমি খানো আসলা, বিয়ান থাকি তোমার তুকে হয় না, হোক। কিতা কিগুর ফুয়া এগু আইয়া আমার সাথে খাই ফেলাই দে। আচ্ছা, পয়সা দিয়ে গাছ আসলাম। তুমি গাছ আসলা, রেগে আইয়া আমার দালাইয়া খাইলা বিয়ান থাকি অবস্থা রাখেন না। অত বড় নবাব কে? গুলামর বাচ্চা, ওই। অত বড় নবাব কে? বাড়ির সিকিউরিটি নাই নি? জলিলের ফুয়া না খেগু। এগুরে ফালে এগু উড়ি ফালাই দে গিয়া, যা বাবা, যা উড়িলা, গুলাম বাচ্চা। নাইস খবর আছে, গুলাম বাচ্চা উড়ি লাগে ফালাইয়া। ব্যাংকত না টেকা এখন লোক এটা, টেকা বেটা, ভাই, বান্ডিল বান্ডিল দে বলে, ইয়া, আইসা, উড়িলা গুলামর বাচ্চা রে। এই যে বাবা আসি বাড়ি, উড়িয়া ফিটিয়াই। গুলামর বাচ্চা, আরে কাজ গুলা করে ফাটাইছিলাম। ঠিক আছে, সাথ দিত হয়। গুলামর গুলাম খানোর। তোর বাড়ি খানো? ইনো কিতা ফার্ম খুলছি না কিতা? খুব এগু আইরায়। তো ফার্ম খুলছো তো। ও হুনো। এই বিয়ান তোর বাড়ি খানো, তুই কার ফুয়া? আমার বাড়ি ঢাকা। ঢাকাত? ও। ইনো আর কিতা লাগি আইছস? ইনো তো দরকার আইছি। কিতা দরকার? ফুরির ভালোবাসি। ও হুনো, ভালোবাসা গুলো ভালোবাসা। কই গিয়া মরতাম রে, জ্বালাইয়া খাইলা রুইতা। না আমার বাচ্চা আই। ও বাবা, ফুত্তা গিরি, ফুত্তা গিরি, মাইরু খাইবার আগে থাকি। আমার, এইটা কি সিকিউরিটি কোন গেলা? ওই, নাইটটা কোন গেলা? আমি তো উড়ে না খানে ফালাই অকল। আজকে আইও, অকল তুই বেতন তা দিমু, ও মাসে বেতন এখন ঘুরে।